హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రభా గల్ఫ్ న్యూస్. ఫ్రెండ్స్, కువైట్లో వాతావరణ విషయాలు గమనిస్తే అనేక రకాలైనటువంటి వాతావరణాలు ఇక్కడ కనిపిస్తూ ఉంటాయి. అయితే రాబోయే రోజుల్లో ఇక్కడ జీవనశైలి చాలా కష్టతరమని కూడా తెలియజేస్తూ ఉన్నారు నిపుణులు. అయితే ప్రస్తుతానికి కూడా చాలామందికి కూడా ప్రవాసులకు కావచ్చు, అలాగే పౌరులకు కావచ్చు, సముద్ర తీరంలో ప్రయాణించే వాళ్ళకి కావచ్చు, ప్రతి ఒక్కరు సముద్ర తీరం వాళ్ళకైతే ప్రత్యేకంగా తెలియజేసేది ఏంటంటే, సముద్రం లోపలికి ఎవరైనా వెళితే ఖచ్చితంగా మాకు ముందుగా తెలియజేయమని కూడా తెలియజేస్తున్నారు. కొన్ని రోడ్ల పైన అయితే దుమ్ము ధూళి ఎక్కువగా కనిపించకుండా పోయే విధంగా ఉంటుందని కూడా తెలియజేస్తున్నారు. కాబట్టి డ్రైవింగ్ చేసేవాళ్ళు మాత్రం రోడ్ల పైన చాలా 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 జాగ్రత్తగా ఉండాలని ఈ సందర్భంగా మీ అందరికి కూడా తెలియజేస్తున్నాను. అయితే వాతావరణంలో గతంలో కూడా చూసినట్లయితే 50 డిగ్రీలు దాటింది. ఈ సంవత్సరం కూడా 50 డిగ్రీలు అయితే వేడి ఎక్కువగా ఉండింది కువైట్లో. మరి నిపుణులు అయితే అంచనా వేస్తూ ఉన్నారు చాలా కష్టతరం అవుతుందని. మరి ఆ విషయాలు ఏదో ఈ వీడియో ద్వారా మీ అందరికి కూడా తెలియజేయాలని నా ప్రయత్నం. ఎందుకు అని అంటే, మీ అందరికి కూడా తెలిసిన విషయమే, అనేక కుటుంబాలు అయితే కువైట్ మీద ఆధారపడి జీవిస్తూ ఉన్నారు. మరి ఇలాంటి వాళ్ళందరి పరిస్థితి ఏమవుతుందో రాబోయే రోజుల్లో మనం తెలుసుకోవాలి అంటే, ముందుగానే మనకు ఇక్కడ వాతావరణ హెచ్చరిక అయితే తెలియజేస్తూ ఉంది. మరి ఈ యొక్క పూర్తి వివరాలు ఈరోజు గమనిస్తే, 2035 నాటికి కువైట్ ప్రమాదకర దశలోకి ప్రవేశిస్తుందని వాతావరణ శాఖ యొక్క భవిష్య సూచకుడు అబ్దుల్ అజీజ్ ఆల్ ఖరామీ హెచ్చరించాడు. వార్షిక సగటు ఉష్ణోగ్రత 2010లో కంటే 2 డిగ్రీల సెల్సియస్ పెరుగుతుందని అంచనా వేసింది. గత 30 సంవత్సరాలలో పోలిస్తే 2010 నుండి 2021 సంవత్సరాలలో రెట్లు ఇప్పటికే 1.1 డిగ్రీలు పెరిగాయని, 80లోను మరియు 90లోను సంవత్సరానికి 1, 2 లేదా 4 రోజుల్లో కువైట్ 50 డిగ్రీల సెల్సియస్ కంటే ఎక్కువ ఉష్ణోగ్రతలు నమోదయ్యాయని, ఇప్పుడు అవి సంవత్సరంలో 20 రోజులు నమోదవుతాయని ఆయన సూచించారు. అరేబియా ద్వీపకల్పం యొక్క దక్షిణాన ముఖ్యంగా ఒమాన్ మరియు యెమెన్ సుల్తానేట్లను తాకిన హరికేన్లు మునుపటి కంటే చాలా తరచుగా మరియు మరింత హింసాత్మకంగా మారుతున్నాయని ఆయన సూచించారు. ఎండాకాలం ఎక్కువైందని, దీంతో గత వేసవిలో మే నెలలో వచ్చిన ఇసుక తుఫానులు అసాధారణంగా పెరిగాయని, అవి ఎప్పుడూ సీజన్ల మధ్య పరివర్తన కాలంలో ఉంటున్నాయన్నారు. వాతావరణం మార్పుల ప్రభావం కువైట్లో ఆర్థిక మరియు పట్టణ జీవనంపై విస్తరిస్తున్నదని, వేసవిలో అధిక ఉష్ణోగ్రతల కారణంగా అభివృద్ధి ప్రయత్నాలతో పాటు ప్రాజెక్టులకు అంతరాయం కలుగుతుందని ఆయన అన్నారు. చూడండి, రాబోయే రోజుల్లో కువైట్లో అయితే ఆర్థికంగా మరియు పట్టణంలో జీవన శైలి కూడా అందులో ఉష్ణోగ్రతలు ఎక్కువగా రావడం అన్నమాట. కువైట్ యొక్క అభివృద్ధి ప్రయత్నాలు పాటు ప్రాజెక్టులు ఉంటాయి కదా, వాటికి కూడా అంతరాయం కలిగేటట్టు ఉందని వాతావరణానికి సంబంధించినటువంటి ఆల్ ఖరామీ ప్రమాద దశ గురించి హెచ్చరించాడనమాట. కాబట్టి రాబోయే రోజుల్లో ఈ కువైట్లో జీవనశైలి అనేది జీవించడం అనేది రాబోయే రోజుల్లో చాలా కష్టంగా ఉండబోతుందని మనం ఇక్కడ అర్థం చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, బై, టేక్ కేర్. మరొక వీడియోలో మరిన్ని విషయాలతో మళ్ళీ కలుద్దాం. Don't forget to subscribe, like, share. Thanks for watching.